こんにちは。ブラックピンクを久しぶりに見てたらメイクかっこいいなと思って若干かっこいいメイクしたんだけど、やったらやったでなんかクマになったデムです。今日は前回と引き続いて個人的に何気に好きなシーンがある7話を見ていこうと思うんですが、あれね、濃ゆいのも好きなんだけどジェラみたいなシーンも好きだからっていうことで7話好きなの。まあそういうのがあるんですよ。それを今日見ていこうと思うんですけど、まずラブエア関連で言うことは特にないので近況を注意をというか、私この前ですね、新大久保っていう場所、東京の韓国街みたいな、中華街ならぬ韓国街みたいなところに行ったんです。で、中高の時に K-POP にドハマりして、で毎週毎日のように新大久保に行っていたわけですが、その時の夢がですね、大きくなったらお酒が飲めるようになったら新大久保でチャミスルを飲んで遊ぶんだぞっていう、まあ遊ぶ、まあ飲むぞっていう、なんか夢があったんです。なんか知らないけど、それをこの前初めて叶えてきたんですね。新大久保で言えば韓国料理屋さんでチャミスルを飲むっていう、いっぱい飲むっていうのをしてたんです。で、帰り私は電車なもんですから電車に乗りました。もうそろそろ最寄り駅になりますが、それまで、いじっていた携帯をしまい、ちょっと目でも休ませておこうかなって思ったらさ、寝ちゃった。生まれて初めて寝過ごした。死ぬかと思った夜も夜だしさ、人がいなくて焦った。ゆえに私からの注意点、寝るな。お酒飲んでても寝てしまったのがダメだ。で、お酒飲んでても寝なかったらとりあえず一旦大丈夫だと、ノイズキャンセルのイヤホンをしながら寝るのは危ない。間もなくなんたら駅、なんたら駅のなんたら駅が聞こえない。もうその間もなくのアナウンスも全く一切何も聞こえないから危ないっていう22歳お姉さんからのお言葉です。何気にですね、私のチャンネル中学生、高校生、未成年の子たち意外と見てくれているので、気をつけろ。それだけです。そんな感じで、今日見ていこうと思います。関係ない話しちゃってごめんね。出ないんすね。おそらくレインさんに電話かけているんでしょうけど、なんかすごい無印が似合う事務所だよね、会社か。わ、かっこいい。てかさ、レインが出ないでこんなに何向かうというか、旦那すごいよね。すごい心配性だよね。玄関そこなんだ。今日は一緒に夕飯を食べる予定だったのに、レインがいないんだ。レン、すげえ家だな。でけえ家だな。
もう無駄にでかい家に住むからこうなるんだよ。だってもうこれを家としてもでかいのにこの建物が敷地内にあるんだもんね。てか何用の部屋そこ。防犯カメラ、防犯カメラ探そう。夜になったよ。夜になったやん。でも当てがないんだもんね。当てというかつてというか、誰がレインをどうしたかみたいな。あー、髪おもろ。よ、夜になってからやっと聞くの。なんだレインがみたいな。いや、だってお母さんが、お母さんに電話かけた。レイン、レイン、レイン来今よ、10円取れ、10円取れ、ジャンプくらいない。いやーえっと君は大丈夫、これくらいに。もう聞いていいだろ、わぁ、やだぁ、ほんとに。お前がはっ、卑怯だよな、ほんとに。何も思んない、マジで最悪。ムンコンディアオ、やだもう本当に触んないで。悪魔かよ本当に。おお、やつの手に落ちたのに。分かりきってるけど行くしかねえんだって。俺のせいでもネクネか別に。だって何もやってなくね。
ちゃんとメットかぶっていくあたりちょっと律儀さ感じる。でライトの片っぽだけ色違うのは何？ほいほい。おお。殴るだけって殴っ。わ。友達みんな普通。うわあ、おい、それはちげえだろ、お前ちげえだろ。いや、ブサイクだなーと思って。わお。やることやる、この子。あんまり言うな。綺麗な顔だって。你看我告诉你，你在接纳我，你告诉你，哎，光台，你俩，我有毛。พี่พายุอย่ามาคนเดียวนะโดนขีดแค่แผลสองแผลเลยไม่เป็นไรหรอกแต่พี่อย่าทำตามที่มันบอกนะ少し傷があっておもろいな。うわー、なんか死にそう。いや、なんかこの状況で大丈夫だよレインって。何この男、本当に何やこいつ、腹立つ。はあ、お前嫌な人ね。ね、やめて。腹立つ。はあ、もう見たくないわこういうの、本当に。は？なんで？足元で？足も？は？やだ、もうやめてよ、こんなことさせないで、パユに。やめろ、うわ。パユのハイハイは見たくない。おお、おお。はもうはもうはは、はもういやー、こんなんかここね、胸くそなんだよねここね、7話ね。何気に好きなシーンがあるとはいえど、ここ胸くそなんだよな。だからスキップとかしちゃうんだよな。そういえばこういうのあったんだよな、このシーン。あー、やめて、もうやめて。
おお、抜けたのに。いやもう、あんまりそう言うとなんかヒットアップしちゃうよ、こういうタイプ。いやもう最悪。いやもうほらほらほら、言うからこういうなっちゃうんだよ。ピチ早く来て。あーもうもう、え、パンパンパンは銃弾？発砲音？あーピッチャーイ。พี่พายุเรนขอโทษถ้าเรนไม่โดนพวกมันจับมาพี่พายุก็ไม่เจ็บแบบเนี้ยจะขอโทษทำไมพี่ตั้งหากที่ต้องขอโทษนั่นแหละคุณทุกคนที่มาที่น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 ี่頭を下げただけ。いやーこの男は本当に、あーんといい男。本当にラブエアの時の彼ってすっごいいい人よね。ไม่ใช่หรอกกูเล่นอยู่ในมือมันอ่ะมึงอย่ามายุ่งกูจะไม่เสียเวลาตรงนี้มึงก็ร้องไปกับตา人がいるからこうやって大声上げてแต่เล่นอยู่กับมันกูต้องไปช่วยเล่นหรือถูกที่เล่นต้องเจอเรื่องแบบเนี้ยก็บอกกูมึงไม่ต้องห่วงอ่ะคนอย่างมันไม่กล้าฆ่ากูหรอกมึงอยู่เฉยๆเถอะやっぱサークあるんだな。どんな権力ねえのよ。誰の息子だって言うんだい。แล้วถ้ามือของช่างคนโปรดเป็นอะไรขึ้นมาจนทำงานไม่ได้คุณคิดว่าเจ้านายของคุณจะรู้สึกแล้วยังไงวะก็กูพอแล้วเราก็มีกฎเหล็กของเราเจ้านายของผมคุณไม่พอใจมากถ้ามีใครไปเป่าประกาศเรื่องการแข่งขันแล้วก็อีกอย่างคุณเปลี่ยนวิธีที่ขาดที่ขาดอ้วะいいねー、やっとけやっとけてか一発でここまでダウンになる男も弱いな。あ、見せ物じゃねえ。おお、やるねー。おお、こんな華奢なちっちゃい体で。
มีแค่พี่ประยุคนเดียวเว้ยโคตรจะเล่นเลยนะไอ้それ大声で面白い子だなってなってるよ。え。何気に弱いね、ストップ君。ใช่ฝากขอโทษมาจริงๆเขาต้องแต่งกายตอบอย่าสนนะสนนะสนนะแต่บริงานเขายุ่งอะแล้วมันก็ขึ้นไหวเร็วกว่าพี่ชัยคาดไว้เอาจริงนะแค่กูได้ยินเสียงพี่ชัยอะกูก็สยองแล้วพี่แกคงโกรธตั้งแต่โดนด่ามาขี้ข้าแล้วยิ่งพี่แกคินอนุญาตแล้วด้วยสภาไปตอบตอนนี้แย่กว่ามึงแน่แน่ฮะ強化性なんだねってかต้องพักผ่อนเถอะเลยด้วยนะจริงๆพี่พายุคนนอนโรงพยาบาลอย่างที่คุณหมอบอกนะ重症じゃんねまあそうよなอย่าใช้แขนเยอะดิพี่พี่แค่กระดูกนิ้วก้อยร้าวเองเอ最悪เลนเรียนรู้ไหมตอนที่เรียนเตะมันแทนพี่ทั้งที่กบพิชัยอะเรียนทำให้พี่ตกหลุมรักเรียนอีกรอบนะนั่นนี่นั่นนั่นนี่これนั่นนั่นนี่ตกหลุมรักเรียนด้วยเหรอพี่บอกรักไปแล้วไงตอนไหนตอนที่พี่ร้องเพลงให้ไม่ไม่เกี่ยวพี่ไปอยู่ขี้โกงพี่ไปอยู่ไม่เคยพูดเลยเหรอขี้โกงไม่เคยพูดเหมือนกันI love you. Say, I love you. ได้ยินไหมว่าหัวใจพี่กำลังบอกอะไร聞こえませんそんなถ้าพี่พายุไม่พูดอ่ะแรงก็ไม่รู้หรอกพี่รักแรงนะครับก็เหมือนกันอะไรเหมือนกันอย่าขี้โกงสิพี่พยูก็อย่าแกล้งเรียนสิเรียนก็รักพี่พยูเหมือนกันนะครับ ชอบเหรอชอบสิแล้วเรนก็ชอบพายุด้วยเพราะเมื่อไหร่ที่มีพายุก็จะมีฝนตลอดไปこういうなんか甘い系の体勢がなさすぎてもうなんかいやいいんだけどめっちゃねめっちゃいいんだよめっちゃいいんだけどいやなんかは動かせませんから彼レインが頑張るんだろうなとか思いつつวางจัดเลยมึงจะดีใจอะไรเดี๋ยวเปิดเทอมแรงมึงก็ตกอยู่ดีเอ้ยอย่าพูดให้ช้ำใจได้ป่ะมันคงติดแฟนมั้งฮะแฟนเหรอนะคนนั้นรำคาญอย่างมึงเห็นได้เลนไอ้กายมึงรู้ใช่ไหมแฟนมันเป็นใครอ่ะไอ้กายมึงอย่าพูดนะ500เอาไปก็ถ้ากูพูดชื่อเนี่ยพุ่มก็น่าจะรู้จักกันนะมันมินดาสกิดามอนดัตเตมึงดูไอ้น้องฝนนี่น้องฝนมันเขินหน้าม้าแบบหมดแล้วในตาแข็งเลยตาใช่ไหมเองมองกูมองกูน้องฝนไอยังไงมีอะไรแก้ตัวไหมครับไอ้กายบอกกูเอ๊ะเอ้าใครโทรมาเอ้าจะไปไหนอ่ะ
ไหนครับน้องฝนเสือกเอาด้วยโอ้โหเฉยไรวะเพื่อนเป็นห่วงเนี่ยไปเฉยมีพิรุธอย่างเงี้ยกลัวแฟนมันชัวเชื่อหรือแก๊งคอลเซ็นเตอร์วะเมื่อวานกูโดนพายุเสียพายุพายุฮัลโหลครับประชุมสโมสรเสร็จหรือยังเสร็จแล้วครับนี่ออกมากินข้าวข้างตึกร้านที่พี่บอกว่าอร่อยอ่ะร้านประจำใช่แล้วพี่มีอะไรอ่ะคิดถึงนะครับถ่ายรูปตัวเองไว้พี่ดูหน่อยทำไมอ่ะจะเอาไว้ขำเถอะหนอมีแต่ว่าแล้วใครเขินบ้าเปล่าแป๊บนึงนะพี่มันจะกลับแล้วหรอยังอ่ะเราจะไปร้านที่เสิร์ชเลนเอาอะไรเปล่าไปคนเดียวหรออืมให้ไปเป็นเพื่อนปะเมื่อกี้ถึงไหนแล้วนะครับอีก10นาทีถึงจะถึงร้านแล้ว聞いてた絶対ここの声聞いてたよね聞いてたから来たよねプルっていう女の子いるのかなって思って来てるよねえ、てかここ行ってみたい、今度タイ行ったときに。あお、ピパユ。早い、ピパユ。あはあ、ピパユ。あお、ピパユ、まあ。こんにちは。なんや、ピパユ。お前の名前は？あはあ。そうだよ、お前のためだよ。見てんな。何やでいいよ。こんにちは。ไม่ไปแสดงความเป็นเจ้าของอะนะทำไมกูต้องทำด้วยก็ตามใจแต่กูเตือนมึงแล้วนะเพราะดูจากสายตาคนพี่แล้วก็คนน้องอะมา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 เพื่อนไงนี่ก็เพื่อนมึงเนี่ยก็เพื่อนก็เพื่อนมึงเออเฮ้ยมึงพี่ขอตัวนั่งด้วยคนได้ไหมครับโทษมูそれ専用のようにね空いてますからจำเปิ้ลได้ไหมคะเราเคยเจอกันตอนที่พี่พายุมาหาเลนขนก่อนนะคะจำได้ใช่ไหมว่า覚えてんだこいつ認知ไอ้なんでさっき喋ってたじゃんなんでป่าวพี่มารับแฟนอะฮะพี่มีแฟนแล้วหรอนะใครพี่ความลับฮิมิซึความลับทั้งหลายเนี่ยความลับกูจะกลับบ้านแล้วเอ้ามึงกูปรับอะไรของมึงเนี่ยไอเลนเอ้าพี่พายุพี่พายุจะไปไหนครับพี่ยังไม่ตอบว่าจะหรือนะพี่ผมถามนะครับกลับบ้านไงพี่บอกแต่แรกแล้วว่าพี่มารับแฟนแฟนพี่จะกลับบ้านOh my god! ไอซิกเมื่อกี้มึงถามกูใช่ปะว่าใครเป็นแฟนกูใช่กลับบ้านแล้วครับพี่ชายอยู่นั่นคือมันแบบคาวิโซ่兄弟คาวิโซ่สองคน兄弟พี่ชายอยู่กับเรียนเป็นแฟนกันไปไม่ได้นะเป็นไปได้พี่เป็นไปแล้วเนี่ยเมื่อกี้พี่เห็นหน้าพี่ส้มป่ะไม่ยังเหวอะยังชอบเปิ้ลอยู่ไหมนะนี่พี่หึงโซหึงโหดด้วยอ正直な男大好きพี่ไม่เห็นสายตาที่เปิ้ลมองพี่เหรอโอ้ยเปิ้ลไม่ชอบเลนหรอก違うんだよねพี่ไม่สนหรอกนะว่าอ่า違うんだよねเลนがどう思ってるかなんだよねพี่สนแค่ว่าเนี่ยมูเนี่ยฮะแฟนพี่ฮะจะมองพี่ยังไงฮะชินโดโอเคงั้นวันนี้พี่จะไม่ลงโทษ何今日お仕置きって毎日お仕置きされてるんかってไม่นอกใจพี่พายุหรอกพี่พายุนั่นแหละถ้าทำนะเรนจะไปอาละวาดคนที่โอ้กระเจิงเลยอาวาเรน
งั้นพี่ก็ไม่จำเป็นต้องกลัวแล้วแหละเพราะเลนอะจะไม่มีทางผิดหวังในตัวพี่เรื่องนี้นะนั่นก็このシーンを一番最初にやったっていうかあのオーディションですげえなこいつら慣れてるもんでしょ今この今このシーンきますよフォトピトのターンおおなんの笑みマスカイだろうけどあおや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 スーツの色が違うってこと一回着替えてから着てるのか別の日かえでも午前休取ってんのはなんだだいぶ前っぽいよ怪我しないからねもう何週間กูสาวไม่ยังถึงบ้านเห็นสภาพกูแล้วมึงกลับไปสิกูเพิ่งมาถึงน้ำสักแก้วเนี่ยไม่เลี้ยงแขกบ้างเลยมั้งฮะเดี๋ยวผมไปเอาให้ครับหยุดอ้าฮะถ้ามันมีปัญญาขับรถมาเองเนี่ยมันก็ต้องมีปัญญาซื้อน้ำกินเองなんとも言えねえ。てか同時進行で動いてたわけじゃないんだね。喧嘩し終わった後に来てるから。それも1ヶ月2ヶ月前とか話になってんでしょ。その2ヶ月間ぐらいスカイのことを思いながら何もしなかったんだね。わかんないからこの子鈍感だから鈍いから。な。暗証暗証じゃねえや。電話番号暗記してたけ？พี่ไม่รู้เรนให้เบอร์เพื่อนไปแล้วว่าทำไงดีอ่ะหน้าแบบนั้นพี่คงช่วยอะไรไม่ได้แล้วแหละหน้าเจ้าเล่ห์เหมือนพี่พายุก็เหรอหรืออยากเห็นพี่ทำหน้าแบบนั้นไหมล่ะบิจูよってかこのレイン超かわよคนอย่างไอ้พายเนี่ยไม่ยอมแพ้อะไรง่ายๆเลยพายโอ้โหตอนเลี้ยงสายพี่มิวเป็นคนทำให้เลนรถเสียหรอเดต้าอุราบานัสก็พี่นั่นถูกใจคนที่กลางร่มไม่พี่ตอนนี้พี่เปลี่ยนยางชโลยนะพี่ก็ต้องหายเอ๊ะชโลกันได้เดี๋ยวมันก็สดไหมแต่มันเขาให้กัดตันนะมึงแต่จริงๆแล้วเนี่ยรถเลนก็ถึงเวลาที่ต้องตรวจสภาพแล้วนะพี่จำเลนได้ตั้งแต่แรกแล้วเหรอ覚えてたところかずっと知ってたよพี่ชอบเลนตั้งแต่แรกนะฮะนั่นก็คุยซะพี่คิดเล่นๆนะตั้งแต่วันที่เลนกลางรถไม่พี่ว่าถ้าเราเจอกันอีกครั้งเนี่ยพี่จะจีบเลนเฮ้ยแล้วหลังจากนั้นเนี่ยพี่ในสายรหัสเนี่ยก็ส่งรูปเข้ามาในกลุ่มพี่ก็เลยรู้ว่าเลนเนี่ยอยู่สายรหัสเดียวกับพี่ก่อนวันเลี้ยงสายรหัสกักเซกิบังโกって何พี่ไม่เคยจีบเลนเหรอก็นี่แหละเป็นวิธีจีบของพี่โดยการให้เลนเป็นฝ่ายวิ่งจีบพี่เองเนี่ยนะ
เรียนจะได้อยากทำความรู้จักพี่มากขึ้นไงและอีกอย่างพี่ชอบแกล้งคนที่พี่ชอบだこいつマジこの人だからできることね他の人がやってみ、ね、ただの変態だからね他如果แบบนี้แล้วเรียนจะไม่รักพี่หรอねちょうすけเปล่าก็เรียนรักพี่แล้วนี่ทำไงได้เรียนยอมให้พี่แกล้งตลอดชีวิตนั่นแหละどうしようもない雨なんかもうなんかもうなんかもうわわあドラマ見たいよ次のがはいてなわけでですねラブエアのボスールの回が終わっちゃったよっていう感じになっているんですね早いですねでこの後にウェディングプランを見て後あ次のあのタンタイプ兄弟じゃないやいとこを見るっていうのがボスールの楽しみ方となるわけだで次はフォトピトなのでそれも楽しみに今日は終わらせていただきたいと思いますなわけでですね一緒にご視聴いただいてありがとうございますおちゃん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 ち